기침에 대한 꿀팁을 알아보겠습니다. 1. 물 많이 마시기. 수분 섭취량이 충분하지 않으면 기침이 심해질 수 있습니다. 따라서 물을 많이 마셔서 목을 적당히 촉촉하게 유지하는 것이 좋습니다. 2. 적당한 습도 유지하기. 공기가 너무 건조하면 기침이 더욱 심해질 수 있습니다. 따라서 적당한 습도를 유지하기 위해 가습기를 사용하거나 수건을 이용하여 물기를 유지하는 것이 좋습니다. 3. 소금물 가글하기. 소금물을 이용하여 가글을 하면 기침을 완화시킬 수 있습니다. 소금물은 항염 작용을 가지고 있어 기침을 유발하는 염증을 완화시키는 효과가 있습니다. 4. 따뜻한 음식 섭취하기. 따뜻한 음식은 목을 편안하게 해주고 기침을 완화시키는 데 도움이 됩니다. 따라서 따뜻한 차를 마시거나 따뜻한 수프 등을 먹는 것이 좋습니다. 5. 생강차 마시기. 생강은 항염작용과 항균작용이 있어 기침을 완화시키는 데 효과적입니다. 따라서 생강차를 마시는 것이 좋습니다. 6. 씻지 않은 손으로 얼굴을 만지지 않기. 씻지 않은 손으로 얼굴을 만지면 세균이 전파될 수 있습니다. 이 경우 세균에 대한 반응으로 기침이 나타날 수 있으므로 손을 깨끗하게 씻는 것이 좋습니다. 7. 담배와 연기 피하기. 담배와 연기는 기침을 유발할 수 있는 주요한 요인입니다. 따라서 담배를 피하고 연기가 많은 곳에서는 최대한 피하는 것이 좋습니다. 8. 휴식과 충분한 수면. 휴식과 충분한 수면을 취하여 몸의 면역 체계를 강화시키면 기침을 완화시키는 데 도움이 됩니다. 9. 알러지 검사 및 치료. 만약 알러지가 기침을 유발한다면 알러지 검사를 받아 치료하는 것이 좋습니다. 알러지 치료를 통해 기침을 완화시킬 수 있습니다. 10. 의학적인 치료. 만약 기침이 심하고 지속적으로 나타난다면 의학적인 치료를 받는 것이 좋습니다. 의사의 처방에 따라 기침을 완화시키는 약물이나 치료법을 시도할 수 있습니다.